ކޮންމެސް ވަރަކަށް ޔަގީންކަން މުވައްޒަފުންގެ މައްޗަށް އޮވެގެން އެގޮތުގެ މަތިން އަޅުގަނޑު ހީވަނީ މުވައްޒަފުންތަކެއް ގޮވައިގެން އުޅެވޭނީ. ދެން މައްސަލައަކަށް ވާ ކަމަކީ ޝައްކު މާބޮޑަށް ކުރަނީ. އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ވަފާތެރިކަން ތެދުވެރިކަން ނުވާނެ. އަޅުގަނޑުމެންނަކީ ތެދުވެރިކަމާ ވަފާތެރިކަމާއެކު ތިބޭނެ ބައެއް. މި ވޭތުވެދިޔަ 14 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މިފަދަ ކަމަކަށް ނުނުކުންނަން. ނުނުކުމެ ތިބީވެސް ހަމަ މިދަންނަވާހެން ކަރަންޓު ކެނޑިފަ، ސަރވަރ ޑައުންވެފަ، މިހެން ތިބީވެސް އަޅުގަނޑުމެން އަނެއްކާ ކޮމްޕިއުޓަރސް އަޅުގަނޑުމެން އުޅުނީ ގާތްގަނޑަކަށް އަނެއްހެން ދަންނަވަންޏާ ރަސޫލް ޒަމާނުގެ ކޮމްޕިއުޓަރ ދެންނެވިސް ކުރަކަށް ނުވާނެ. އެހާ ބޮޑެތި ޑިލޭތަކާއެކު މަސައްކަތް ކުރަމުން ދަނީ. އެކަމަސް އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ އެބޭފުޅުންނަށް ގަބޫލު ކުރެވޭ އެއްޗަކަށް ނުވާތީވެ. ދެން މި އަޅުގަނޑުމެންގެ އެސްޖީ އެއްފަރާތަކަށް ލީ އިންސާފުވެރި ގޮތަކަށް ނޫން ކަމަށް އަނެއްކާ އެހެން މުވައްޒަފަކަށް ވެސް ހަމަ އިންސާފުވެރި ގޮތަކަށް ނޫން ގޮތަކަށް އަމަލުކޮށްފަވާތީ ދެން އަނެއްކާ އަޅުގަނޑުމެންނާ ދޭތެރޭ ވާނީ ކިހިނެއްކަން ވެސް ނޭނގޭތީވެ އަޅުގަނޑު ހިތަށް އެރީ މަސައްކަތް ހުއްޓާލާނަމޭ މިއަދު.